దానికి సంబంధించిన వరకు ఏదైనా జరిగితే తర్వాత మీరే నష్టపోతారు. కాబట్టి ఆ ఈ సర్వే నెంబర్లు ఏదైతే 97/A, 98/U, 151/A, 120, 151/AAA, 152, 181/E, 184/E, ఈ సర్వే నెంబర్స్ రావెల్లి గ్రామం, తూప్రాన్ మండల్, మెదక్ డిస్టిక్ లో సంబంధించిన వరకు అవి హైకోర్టులో పెండింగ్ లో ఉన్నాయండి. కాబట్టి వాటి గురించి కానీ వాటితో లావాదేవీలు జరిపే వారికి అందరికీ మా తెలియజేయమనగా అట్లాంటివి ఏమీ చేయకూడదండి. అది చేస్తే మీరే నష్టపోతారు. కాబట్టి దాన్ని ఆ సర్వే నెంబర్ జోలికి వెళ్ళకూడదని విజ్ఞప్తి. సాయి న్యూస్ ను మీరు సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి, వెంటనే కామెంట్ కూడా చేయండి. మీ అందరికీ మళ్ళొక్కసారి మా సాయి న్యూస్ తరపున క్షీణార్థులు.